अहम डॉक्टर सुकांत मजुमदाराय लोकसभाया सदस्यतेन निर्वाचितः निश्चयेन परमेश्वरस्य नाम्ना सपे यदः विधिना स्थापितं भारतस्य संविधानं प्रति सत्यं श्रद्धा निष्ठां च धारयिष्ये यदः भारतस्य संपूर्ण प्रभुत्व संपन्नता अखंडतां च रक्षयामि तथा यत्पदं गृहीतुमः मुद्यतस्मि तस्य कर्तव्यानि श्रद्धापूर्वकं निर्वक्ष्यामि। भारत माता की जय। जय श्री राम। ममता जी ने कैसा रेल दिया मैं आपके सामने क्लियर करता जाता हूँ। हैंड प्लंजर सिस्टम से ट्रैक को चेंज किया जाता था। बालूरघाट स्टेशन के घुसने से पहले रेल को खड़ा करना पड़ता था। हैंड प्लंजर से लाइन को चेंज करके जो ब्रिटिश के समय का सिस्टम था उस सिस्टम को तैयार किया जाए। कल्याण दा थोड़ा चुप रहिए, आपका भी समय आएगा, टाइम आएगा, अपना भी टाइम आएगा, वेट कीजिए। तो अभी इस जिले के रेलवे के डेवलपमेंट के लिए मैं आपसे मांग करता हूं, क्योंकि 2004 में जहां पे रेल पहुंचा, वी नीड ए हीलिंग टच सर। उस हीलिंग टच के बिना इस क्षेत्र का विकास नहीं हो सकता। বালুরঘাট স্টেশনকে অমৃত ভারত স্টেশনে রূপান্তরিত করার জন্য 25 কোটি টাকা বরাদ্দ করেছে মোদি সরকার। অমৃত ভারত স্টেশন তৈরির কাজ চলছে। থাকবে ইলেকট্রিক সিঁড়ি, অত্যাধুনিক যাত্রী প্রতীক্ষালয়, খাদ্য ও পানীয় জলের উন্নত ব্যবস্থা এবং সুন্দর কাঠামো। বালুরঘাট স্টেশনে যাত্রী পরিষেবা উন্নত করতে দ্বিতীয় প্ল্যাটফর্ম ও ফুট ওভার ব্রিজ তৈরি করা হয়েছে। দূরপাল্লা ট্রেন চালানোর কথা ভেবে 1 ও 2 নম্বর প্ল্যাটফর্মকে বর্ধিত করা হচ্ছে। তিন নম্বর প্ল্যাটফর্মের জন্য লাইন পাতার কাজ শুরু হয়েছে। যাত্রীদের সময় বাঁচাতে এবং রেলের গতিকে বৃদ্ধি করতে বালুরঘাট থেকে একলাখি পর্যন্ত লাইনের বৈদ্যুতিকরণের কাজ সম্পন্ন করা হয়েছে। দূরপাল্লা ট্রেনের রক্ষণাবেক্ষণের জন্য 15 কোটি টাকা ব্যয়ে সিট ও পিট লাইন তৈরি করা হচ্ছে, যার অধিকাংশ কাজ শেষের মুখে।
বালুরঘাট স্টেশনের কাছে রেলের জমিতে একটি সাইলো গোডাউন তৈরির কাজ চলছে। मैं सांसद नहीं था, हमारे तृणमूल कांग्रेस के सांसद थे। 2017-18 में बालूरघाट हिली न्यू रेलवे लाइन परियोजना के लिए 250 करोड़ रुपया आवंटन किया गया था मेरे पहले वाले सांसद के समय में। लेकिन सरकार की, स्टेट गवर्नमेंट की इनिशिएटिव की कमी की वजह से 250 करोड़ में से 4-5 करोड़ रुपया खर्चा हुआ, बाकी पैसा वापस आ गया। इसका जिम्मेदार कौन है ये पता ना, हमें पता लगाना चाहिए। जो पश्चिम बंगाल में मेरे क्षेत्र में ये 250 करोड़ रुपया जब ये दिया गया, पैसा वापस आ गया 4-5 करोड़ खर्च किए होने के बाद। आज माननीय रेल मंत्री जी के पास मैं गया, उन्होंने इस बार उस परियोजना में 20 करोड़ रुपया दिया है। इसलिए मैंने माननीय रेल मंत्री जी को बहुत बहुत धन्यवाद और आभार व्यक्त करता हूं। लेकिन सर, ये दिल मांगे मोर, 20 करोड़ तो दिया है आपने, लेकिन परियोजना को अगर पूरा करना होगा तो इसके लिए बहुत सारे पैसे की जरूरत है। और मुझे आशा है, जैसे आपने व्यक्तिगत रूप से बोला है कि पैसे की कमी नहीं आएगी, राज्य सरकार की मंशा ठीक होनी चाहिए, लैंड मिलना चाहिए। लैंड के बिना प्रोजेक्ट पूरा नहीं हो सकता। দীর্ঘ 14-15 বছর ধরে থমকে থাকা হিলিবালুর ঘাট রেল প্রকল্প পুনরায় চালু করতে মোট 633 কোটি টাকা বরাদ্দ করেছেন মোদী সরকার। জেলার ব্যবসায়ী সমাজের কথা স্মরণে রেখে রামপুর বাজার স্টেশনে একটি রেক পয়েন্ট চালু করা হয়েছে। এর ফলে ব্যবসায়ীরা অতি সহজে ব্যবসার সামগ্রী অল্প খরচে হাতের কাছে আনতে পারবেন। একটি নয়, দুটি নয়, তিনটি নয়, 4-4টে কার্যক্রমের শিলান্যাস হতে চলেছে গঙ্গারামপুর স্টেশনে প্ল্যাটফর্ম নাম্বার 2, গঙ্গারামপুর স্টেশনে ফুট ওভার ব্রিজ, লুপ লাইন এবং পুনর্ভবা নদীর ওপরে রেল সেতু। जोरदार ताली। यहाँ शिलान्यास कार्यक्रम गंगारामपुर रेलवे स्टेशन। গঙ্গারামপুরের মানুষের দীর্ঘদিনের দাবি মোতাবেক স্টেশনের 1 নম্বর প্ল্যাটফর্মের উচ্চতা জনিত সমস্যার সমাধান করা হয়েছে। সাংসদ তহবিল থেকে 15 লক্ষ টাকা খরচ করে 1 নম্বর প্ল্যাটফর্মে একটি যাত্রী ছাউনি তৈরি করা হয়েছে। এর সাথে লুপ লাইন তৈরির কাজ চলছে। অতি শীঘ্রই দ্বিতীয় প্ল্যাটফর্ম ও ফুট ওভার ব্রিজ নির্মাণের কাজ সম্পন্ন করে ফেলা হবে। পুনর্ভবা নদীর ওপর রেল সেতুর সাথে যাত্রী পারাপারের জন্য একটি সেতু বানানোর কাজ চলছে। প্রকল্পগুলির জন্য মোট বরাদ্দ 13 কোটি টাকা। আগামী দিনে গঙ্গারামপুর স্টেশনকে অমৃত ভারত স্টেশনে রূপান্তরিত করা হবে। গঙ্গারামপুর রেল স্টেশনের উন্নয়নের জন্য মাননীয় বিধায়ক শ্রী সত্যেন্দ্রনাথ রায় মহাশয়কে নিয়ে দিল্লিতে রেল মন্ত্রীর কাছে আবেদন জানানো হয়েছে। उसमें 50 शिलालेख है जो ममता बनर्जी ने इनॉग्रेशन किया, एक में भी पैसा नहीं डाला, सारी परियोजनाएं बंद हो गई है उस समय से। माननीय रेल मंत्री जी को अनुरोध है कि दूध का दूध और पानी का पानी टाइम आने पर आप कर दीजिएगा। तो बाकी जो परियोजनाओं को घोषित, मैं अनुरोध करता हूं, बुनियादपुर कालियागंज जो रेल परियोजना है और गाजोल से गुंजरिया तक इटाहार होके जो रेल परियोजना, इन परियोजना में आपसे अनुरोध है कि आप पैसा दीजिए।
স্টেশনে 1 নম্বর প্ল্যাটফর্মের সাংসদ তহবিলের 15 লক্ষ টাকা খরচ করে যাত্রী ছাউনি তৈরি করা হয়েছে। বুনিয়াদপুরের সাধারণ মানুষের দীর্ঘদিনের দাবি মেনে দ্বিতীয় প্ল্যাটফর্ম ও ফুট ওভার ব্রিজ নির্মাণে ছাড়পত্র দেওয়া হয়েছে এবং তার কাজ চলছে। জেলা তথা উত্তরবঙ্গের প্রতিভাবান ক্রীড়াবিদদের সুবিধার্থে বুনিয়াদপুরে রেলের জমিতে স্পোর্টস অথরিটি অফ ইন্ডিয়ার তরফে একটি জাতীয় মানের স্টেডিয়াম তৈরির জন্য রেল মন্ত্রকের তরফে সম্মতি জানানো হয়েছে। দীর্ঘদিন ধরে থমকে থাকা বুনিয়াদপুর থেকে কালিয়াগঞ্জ রেললাইন বিস্তারের প্রকল্পটির ছাড়পত্র দিয়েছে রেল মন্ত্রক। অতি সত্বর এই কাজটি শুরু করা হবে। पश्चिम बंगाल में इस्कॉन मंदिर बन रहा है, जो वर्ल्ड का सबसे बड़ा मंदिर बनने जा रहा है। सर आपसे अनुरोध है, रेल को इस्कॉन तक पहुंचाइए। ये पूरे वर्ल्ड में एक बहुत बड़ा पर्यटक के लिए स्थान होने वाला है, तो इसलिए आपसे अनुरोध है कि इस्कॉन तक रेल पहुंचाने की कोशिश कीजिए। তীর্থযাত্রীদের সুবিধার্থে মোদী সরকারের তরফে বালুরঘাট লোকসভার জনগণকে বালুরঘাট থেকে নবদ্বীপ পর্যন্ত একটি ট্রেন উপহার দেওয়া হয়েছে। आज दक्षिण दिनाजपुर से हावड़ा जाने के लिए, बालूरघाट से हावड़ा जाने के लिए ट्रेन नंबर 03063 03064 अप एंड डाउन एक ही ट्रेन है, लेकिन एक ही रेक हावड़ा से खुलती है, बालूरघाट जाती है, इंजन को घुमा के फिर उसको हावड़ा लेके आती है। सर आपसे अनुरोध है कि इस रेक को डबल किया जाए, क्योंकि दोनों तरफ से रात को अगर ट्रेन खुलेगी तो यात्रियों की सुविधा होगी। আগে হাওড়া বালুরঘাট এক্সপ্রেস ট্রেনটি সপ্তাহে 2 দিন চলত, এখন সেটি সপ্তাহে 5 দিন চালানোর ব্যবস্থা করা হয়েছে। যাত্রী স্বাচ্ছন্দ্যের জন্য কলকাতা বালুরঘাট তেভাগা এক্সপ্রেসে বাতানুকূল স্লিপার কোচ দেওয়া হয়েছে। বালুরঘাট থেকে শিয়ালদহ স্টেশন পর্যন্ত LHB কোচ যুক্ত একটি অত্যাধুনিক নতুন শিয়ালদহ বালুরঘাট এক্সপ্রেস ট্রেন দেওয়া হয়েছে। कि जब वीकेंड होता है सारे सांसद अपने क्षेत्र में जाता है, मैं नहीं जा पाता, क्योंकि मेरे वहां जाने के लिए ऐसी व्यवस्था नहीं है कि मैं जाऊं और फ्राइडे को जाऊं और मंडे को यहाँ पहुंच जाऊं। इस जगह इस समस्या से अगर कोई निजात दिला सकता है तो रेलवे दिला सकता है, क्योंकि जहाँ पे प्रॉब्लम है वहाँ पे मोदी जी का रेल है, वैष्णव जी का रेल है। इसलिए आपसे अनुरोध है कि इस समस्या को आप निवारण कीजिए। সেই প্রতিশ্রুতি অনুযায়ী রেল মন্ত্রকের সবুজ সংকেত মেনে আগামী কিছুদিনের মধ্যে সপ্তাহে 7 দিন বালুরঘাট থেকে নিউ দিল্লি পর্যন্ত ফারাক্কা এক্সপ্রেস বালুরঘাট স্টেশন থেকে নতুন যাত্রা শুরু করতে চলেছে। বালুরঘাট লোকসভা কেন্দ্রের এই বিকাশের ধারাকে অব্যাহত রাখতে আগামী 26শে এপ্রিল পদ্মফুল চিহ্নে ভোট দিয়ে মোদিজিকে পুনরায় জয়যুক্ত করুন।